พี่น้อง เจนนี่ได้หมดถ้าสดชื่น ก่อนหน้านี้กระแสลาวมาแฮงดัง ดังปังปัง จนว่าเขาเอิ้นว่าเทศกาลเจนนี่ มาไลฟ์สดขายของในต่อๆ นั่นนะ แบรนด์นั่นก็มาจ้าง แบรนด์นี่ก็มาจ้าง โอ้ย ขายดิบขายดี คนเบิ่งลาวเป็นแสนแสน ขายสินค้าแต่ละแบรนด์นี่ได้ 10 ล้าน 20 ล้าน 50 ล้าน บางแบรนด์ได้ฮอด 100 ล้าน ขายดีคักดีแน่ สินค้าแต่ละแบรนด์ต่อคิวกันยาวอาดลาด พี่น้องเอ๋ย ผู้ใดก็หลั่งไปให้ลาวโฆษณาให้ ตอนนั้นกระแสลาวมา เนื่องจากว่าลาวมีปัญหากันกับแม่ลาว แม่ลาว นั่นละ ปัญหาในครอบครัวเพิ่นนั่นละ รวมไปถึงลูกเขยก็มีปัญหากับแม่เฒ่าพร้อม ก็เลยเกิดเป็นกระแสดราม่า คนก็เลยให้ความสนใจลาวพี่น้อง คนเข้ามาเบิ่งต่อๆ ลาวหลายหลาย ตอนนั้นขายของก็ขายดิบขายดี แต่ละแบรนด์มาจ้างโฆษณา โอ้ย ราคาก็พอสมควรพี่น้องเอ๋ย เงินเข้าลาวเป็นกอบเป็นกำ บัดนี้ลาวก็เลยมีความคิดว่าสิเฮ็ดมหกรรม บ่มีความคิด เฮ็ดแล้ว เฮ็ดแล้ว เฮ็ดมหกรรมตลาดเทศกาลเจนนี่ห้าภาค ที่แต่ละแบรนด์เนี่ยจะต้องมาจัดบูธ แล้วก็จ่ายเงินค่าบูธ บูธละ 1 ล้าน ตั้งบูธน่ะ ซุมเจ้าเห็นบูธขายของนำงานต่างๆ บ่ งานเทศกาลเจนนี่เนี่ย แต่ละบูธต้องจ่าย 1 ล้าน 1 ล้าน พี่น้องเอ๋ย เป็นมหกรรมตลาดห้าภาค ในประเทศไทยเนี่ยห้าภาค รวมเบ็ดเสร็จแล้วประมาณ 1,000 บูธ แล้วภาคละ 1,000 บูธ เบ็ดเสร็จเพิ่นตั้งเป้างานนี้นะ จะต้องได้เงินประมาณ 5,000 ล้านบาท ฟังไม่ผิด 5,000 ล้านบาท ป๊าด พระเจ้ามาหาเงินง่ายแท้ อีพ่ออีแม่ข้อยเอ๋ย ตั้งแต่จ้างไลฟ์สดแต่ละบูธนี่ก็ อุ้ย รายได้ดีจังเด้อ แต่ว่ามันต้องมีการออฟสตั๊ก มีการหยุดนิดหนึ่ง เนื่องจากว่าตอนนี้นะ กระแสมันตกเนาะ กระแสทางโซเชียลลาวตกจากคนเบิ่งเป็นแสนๆ ตอนนี้คนดูหลักพันหลักหมื่น พี่น้อง บางวันน่ะหลักพัน ลาวก็เลยมีความคิด ลาวก็คิดดีกับสินค้าเด้ บ่แม่นว่าลาวสิเอาอย่างเดียวเด้ ลาวเห็นกระแสลาวตก จากบูธต่างๆ ที่เคยจ่ายเงินไว้บูธละ 1 ล้าน บูธละ 1 ล้าน ที่จะจัดห้าภาค ตั้งงบรายได้ไว้ 5,000 ล้านน่ะ ลาวคิดว่าลูกค้าแบรนด์ต่างๆ สิบ่คุ้ม เนื่องจากว่ากระแสลาวตก คนเบิ่งไลฟ์ก็เลยน้อยลง การจัดงานนี่ก็เลยอาจสิทำให้แต่ละแบรนด์นั้นขาดทุนได้ ลาวก็มีความคิดดีๆ ลาวเป็นห่วงแต่ละแบรนด์อยู่ ลาวก็เลยสิมาขอยกเลิก พี่น้องเอ๋ย ตอนนี้ทุกอย่างยกเลิก มีประมาณ 50 แบรนด์ที่ต้องเคลียร์เงินคืน 50 แบรนด์ก็ 50 ล้านที่ต้องเอาเงินคืนเขา 50 แบรนด์ ตอนนี้กระแสในไลฟ์ในติ๊กต็อกของเจนนี่ ยอดไลฟ์ตกลงเหลือแค่หลักพันคนดู ทำให้รู้สึกว่าลูกค้าจะไม่คุ้มกับสิ่งที่จ่าย ถ้าลูกค้าอยากจ้างเจนนี่ ตอนนี้ก็คือให้จ้างรีวิวได้ หรือว่ามาปักตะกร้าสินค้าจะดีกว่า ว่าซั่นว่า แต่ว่ารีวิวนี่ยังจ้างรีวิวได้อยู่เด้อ แต่ว่าสิจัดบูธนั่นเซาแล้ว เซาแล้ว สิเคลียร์เงินคืนให้ แบรนด์ใดที่จ่ายเงินมาสิเคลียร์คืนให้ เหลือประมาณ 50 ล้านแบรนด์ สิกำลังสิเคลียร์อยู่ตอนนี้ 50 ล้านแบรนด์ก็ 50 ล้านแล้วเด้พี่น้อง เพราะว่าบูธละล้าน อุ้ยดอกเฮ้ย ร่ำรวยจังเด้อ ช่วงนี้หาเงินดีจัง หาเงินเก่งจัง เจนนี่ได้หมดถ้าสดชื่น พี่น้องเอ๋ย แต่ว่าลาวมายกเลิกแล้ว โครงการ 5,000 ล้านนั่นน่ะ เขาก็มาติดตามตอนต่อไป เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ